సాధారణంగా ప్రతి ఏడాది ఒక పక్షి ఋతుపవనాలతో వచ్చి వాతావరణాన్ని మారుస్తుంది. కానీ ఈసారి వచ్చిన పక్షి వాతావరణాన్నే కాదు, పరిస్థితులనే మార్చేసింది. ప్రపంచ దేశాలను శాసించగల శక్తి ఈ నల్లమల ఫారెస్ట్ కుంది. చర్మాలని ఎట్లా తరలిస్తున్నారు? దానికి ఒకడు ఉన్నాడు స్వామి. సాక్షాత్తు ఈ నల్లమల అడవికి పుట్టేట్టుంటాడయ్యా. నల్లమల, చూసావా ఈ పెక్కుత ఎంత అందంగా ఉందో? అతను ఎవరో తెలుసా నీకు? మాజీ నక్సలైట్. పులితో పరుగు పందాలు వద్దు సామే, నా మాటిను. ఏమేంతమ్మి, సాధు జంతువుల మెళ్ళో తాడు పట్టాల్సిన నీ చేతులు తుపాకీ పట్టాయి. సాధు జంతువులని అడవిని అమ్మలా అనుకున్న నాకు అమ్మ లేకుండా చేశారు. करीम रस्वी, ये जो तेरी गाय है, जिसको तू माँ बोलता है, इसको मैं डीप फ्राई करके खाऊंगा। డీప్ ఫ్రై అంటే ఇదేనా? Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.